จ้า สวัสดีพี่น้องป้องปายสู่ผู้สู่คนค่ะ พี่น้องกะ มาคุยกันจักหน่อย บ่ได้คุยกันจักเทื่อ ตั้งแต่กี้แต่ก่อนเนาะ ทางเส้นนี้น่ะเป็นทางลูกรัง ทางลูกรัง บัดนี้ยายแมวกะ ลูกบ่ค่อยแข็ง บ่ค่อยสบายนะ แบบว่าลูกบ่ค่อยสบายเนาะ ยายแมวก็พามาหาปู่กับย่า พามาหาปู่กับย่าบ่อยๆ ลูกฝาแฝดผู้หญิงกับผู้ชาย ลูกฝาแฝดผู้หญิงกับผู้ชาย บัดทีนี้ มาเที่ยวไปเที่ยวมา บัดนี้มามื้อหนึ่ง พ่อใหญ่หนึ่งแหม เพิ่นเป็นหมอดูเนาะ เพิ่นกะท้วงติ เพิ่นท้วงว่า "เอ้านาง ได้ลูกฝาแฝดตัวนี้ ผู้หญิงกับผู้ชาย" ว่าซั่นว่า "กะแม่นติตา" ซั่นดอก เพิ่นกะท้วงแม่นๆ เด้ "กะแม่นติตา" เพิ่นเลยว่า "พระภพก่อนชาติก่อนนั่น เขาฮักกันคักเด้นี่" ว่าซั่นว่า "เขาฮักกันคัก เขาเป็นผัวเมียกันมาเกิด" ว่าซั่นว่า เพิ่นว่าเนาะ "เขาเป็นผัวเมียกันมาเกิด" ว่าซั่นว่า "แต่มาภพนี้ชาตินี้ เพิ่นก็เลยมาเกิดเป็นลูกแม่เดียวพ่อเดียวกัน มาเป็นพี่กับน้องกัน" ว่าซั่นว่า บัดนี้ยายแมวก็เลยว่า "เอ้า แม่นบ่พ่อ" ซั่นดอก "แม่นบ่พ่อตา" ก็เลยสอพ่อใหญ่นั่นนะ บัดนี้สอพ่อใหญ่นั่นแล้ว ลาวก็ท้วงให้จั่งซั้นล่ะ ท้วงให้แล้วก็ให้นางไปเฮ็ดอันนี้เด้อลูก ว่าซั่นว่า ให้ไปเฮ็ดหา ส่วนมากน่ะ เว้าก็ให้อยู่ดีมีแฮง ลาวว่า ฝาแฝดจั่งซี้มัน คันบ่อันใดก็อันหนึ่งเด้ เพิ่นว่านะ เพิ่นเว้าในๆ เนาะ บัดนี้ยายแมวก็เลยคิดนำลูก บัดนี้ย้านเนาะ คิดนำลูกว่า โอ๊ย กว่าสิได้มา กว่าสิออกได้ กว่าสิเลี้ยงมา ว่าซี้ บัดนี้ลูกหลาย เพิ่นบอกว่าให้พ่อลักมาบวช ว่าซั่นว่า ให้พ่อลักหนีมาบวชเด้อ ว่าซั่นว่า ให้พ่อลักหนีมาบวช บาดทีนี้ มื้อหนึ่ง ตอนนั้นยายแมวก็แล่นรถสองแถวอยู่เนาะ แล่นรถสองแถว ทางก็ทางลูกรังนี่ล่ะ แล่นรถสองแถวทางลูกรัง ทางหินคุก บ่มีหินเห็น บ่เห็นพ่อบ้านกลับบ้านเนาะ บ่เห็นพ่อบ้านกลับบ้าน ยายแมวก็เลยงงว่า เอ้า พ่อบ้านคือบ่เห็นกลับบ้านวะ บัดนี้ยายแมวก็เลยให้หลานน่ะมานำเบิ่ง ระยะทางนั้นประมาณ 28 กิโล หรือ 30 กิโลนี่แหละ จากบ้านยายแมวมาบ้านพ่อบ้านเนาะ บัดนี้เลยให้มานำเบิ่ง มานำเบิ่ง มานำเบิ่งอยู่บ้านนี่แหละเลยนะ แต่ก่อนอยู่บ้านหนึ่งเนาะ บัดนี้มานำเบิ่ง พอมานำเบิ่งแล้ว เห็นพ่อบ้านน่ะ บวชห่มผ้าเหลือง อยู่เทิงหอระฆังพุ้น บัดนี้หลานก็เลยกลับไปบอกว่า เห็นบ่ล่ะ ถามว่า เห็น ลาวไปบวช เอ้า ไปบวชจั่งใดจั่งบ่บอกคนจักหน่อย ว่าซี้ ตัวนั่นน่ะ ไปบวชคือบ่บอกกัน คือบ่เว้ากัน คือหนีไปจั่งซั้น รถบ่ได้แล่นตั้งเป็นอาทิตย์ ตัวนี้ ว่าซี้ บ่ได้แล่นสองแถวตั้งเป็นอาทิตย์ เฮ็ดจั่งใดเอาบัดทีนี้ ว่าซี้ ยายแมวจ่มนะ บัดนี้บ่ฮู้เหตุผลลาว บ่ฮู้เหตุผลลาว นึกว่าแต่ลาวสิปล่อยให้เฮาเลี้ยงลูกแล้วก็หนีมาบวชจั่งซี้นะ เฮาคิดว่านะ ตั้งที่แท้บ่แม่น เหตุผลของลาวคือว่าลาวห่วงลูกคือกัน บัดนี้ผู้เฒ่าเพิ่นบอกว่า ถ้าคิดว่าสิเฮ็ดให้ลูกอยู่ดีมีแฮง ก็ให้หนีบวชเด้อ ว่าซั่น ให้ลักหนีไปบวช บ่ต้องให้ผู้ใดฮู้ ว่าซั่นว่า เพิ่นว่าจั่งซี้ เพิ่นว่าให้ลักหนีมาบวชซะ คนใด พ่อบ้านนะ ว่าซั่น พ่อนะ ให้ลักหนีไปบวช ค่อยจั่งสิอยู่ดีมีแฮง ค่อยจั่งสิเฒ่าสิแก่สากัน ว่าซั่นว่า อย่าสาน อิหยังก็เพิ่นว่านะ อย่าสาให้ผู้ใดฮู้ ว่าซั่นว่า ลักไปบวชอย่าให้คนฮู้ ว่าซั่นว่า เฮาก็บ่เห็นเนาะพี่น้อง บ่เห็นก็นึกว่าแต่ลาวหนีไปไส บัดใดแม่นลาวลักหนีมาบวช ลาวลักมาบวช มาบวชแล้ว ลาวก็สึกคือว่านั่นล่ะ ลาวก็สึกกลับไปหาลูกหาเต้าคือเก่านั่นล่ะ เพราะว่าลูกก็ลูกฝาแฝดผู้หญิงกับผู้ชายเนาะ เฮาสิมาเลี้ยงคนเดียวจั่งใดเนาะ เฮาก็เข้าใจว่าแต่ลาวลักหนี แบบว่าบ่มีจุดหมายนะ เฮาก็คิดว่า เอ้า ได้ลูกฝาแฝดซื่อๆ คือจั่งต้องลักหนีกัน คือจั่งต้องหนีไปบวช อิหยังประมาณนี้นะ เพราะว่าเฮาบ่ทันฮู้เหตุผลกัน โดยที่บ่ได้คุยกัน บ่ได้ปรึกษากัน บ่ได้เว้ากันเนาะ บาดใดแม่นลาวฟังเขาเว้ามา ฟังเขาเว้ามาว่าให้เฮ็ดจั่งซี้จั่งซี้ ว่าซั่นว่า บัดนี้พอใหญ่ขึ้นก็ไปจัดแต่งงานกันเด้อ ว่าซั่นว่า เพิ่นว่านะ บัดนี้ยายแมวก็เลี้ยงมา เลี้ยงมาจนว่าใหญ่เป็นเฒ่าเป็นนางพุ้นล่ะเนาะ ผู้หนึ่งก็เรียนอยู่มหาลัย อยู่ทางกรุงเทพฯ พุ้นล่ะ ลำเข้ามหาลัยนะ ตอนเข้ามหาลัยนะ บาดทีนี้ อันนี้ยายแมวเว้าย่อๆ เด้อค่ะ บาดทีนี้ พอแต่เรียนจบมายายแมวก็ว่า โอ้ย มื้อข้างหน้าเขาก็สิมีครอบครัว เขาสิมี ยายแมวก็เลยเริ่มคิดได้ก็เลยว่า โอ้ย จับแต่งงานกัน คือเพิ่นว่าก็นะ ย้านลูกบ่ใหญ่ บ่เฒ่า บ่แก่ ยายแมวก็เลย เขาก็ห่วงกันเด้พี่น้อง เขาห่วงกันโดยที่แบบแขวะกันตลอดละ แต่ว่าหังส่วนลึกๆ ของเขานี่ คือเขาผูกพันกัน เพราะว่าเขาเกิดมานำกันนะ เขาเกิดมานำกัน อันผู้หญิงบ่สำบาย ได้เซาสองมื้อ ผู้ชายบ่สำบายจังซี้นะ กว่าสิเลี้ยงมาใหญ่น่ะพี่น้องคะ บาดทีนี้ พอตั้งแต่นั้นแล้ว กันจับแต่งงานกัน กะแต่งงานจั่งซี้นี่เด้พี่น้อง ไปแห่เจ้าบ่าวนี่ ลูกชายนี่ อันไปแห่มาจากบ้านย่าเฒ่า อันบ้านแม่พ่อบ้าน ลูกสาวนี่เอาไว้อยู่เฮือนเจ้าของ ไว้อยู่เฮือนเจ้าของ แล้วก็แต่งตนแต่งโต ก็บอกแขก ก็อันเอาเนื้อหมูมาเป็นอันพุ้นแหล้ว 80 โลพุ้นแหล้ว เอาเนื้อหมูมาเฮ็ดเลี้ยงพี่เลี้ยงน้อง อันแล้วก็แห่ขันหมากมา มาผูกคอต่อแขนกันจั่งซี้นี่แหล้ว ผูกคอต่อแขน ผูกแขน ผูกมาค้ำมาคูณให้ แล้วก็มาเฮ็ดเรื่องฮ้างหย่ากันอีกเด้บัดนี้ อันเฮ็ดหาน่ะพี่น้อง เฮ็ดหา ผู้ใดมีฝาแฝด ผู้หญิงกับผู้ชาย ยายแมวเฮ็ดมาแล้ว เฮ็ดด้วยตัวเจ้าของเอง เฮ็ดด้วยตัวเจ้าของยายแมวนี่ล่ะ เลยเฮ็ดให้ลูกเนาะ เฮ็ดให้ลูกเนาะ มาแต่งกะ เอาเงินนั่นมาหั่น จักหมื่นตอนนั้นน่ะ เงิน 30,000 บ่ เงิน 30,000 ทองบาทหนึ่ง มาแต่งน่ะนะ เอาแต่งน่ะ เพิ่นก็พากันแห่มาใส่ชุดแต่งโตมาจั่งซี้นี่แหละพี่น้องเอ้ย มาแต่งกัน มาแต่งมาหมั้น มาแต่งกันแล้วหยังแล้วก็เลี้ยงพี่เลี้ยงน้อง บัดเดี๋ยวนี้นางก็ อันแต่กี้นางบ่ค่อยแยกกันได้ปานใดดอก แยกกันจั่งซี้ก็สิมีแนวผูกพันดึงจ้องมาหากันคืน ไปเฮ็ดงานไกลปานใดก็กลับมาหากัน อันส่วนลูกชายก็ไปเฮ็ดทางอื่นสิก็กลับมา ก็ปากนี่บ่ว่าบ่คิดฮอดกันดอก แต่ส่วนลึกๆ ของเขา เขาสิผูกพันกันเอง บัดทีนี้ พอแต่หลังๆ มา นางอยากกลับไป อยากไปอยู่กับอันพ่อบ้านนางนะ อยากไปอยู่กับแฟนนะ เพราะว่านางได้แฟนแล้วเนาะ ได้แฟนแต่งงานกับแฟนแล้ว ก็มีลูกมีเต้านำกันแล้ว นางก็บอกว่า อันเธอก็ปล่อยฉันจักเทื่อแหน่ เธออย่าห่วงฉัน เธอก็อย่าห่วงฉัน ฉันก็จะบ่ห่วงเธอ ว่าซั่น เพิ่นว่ากันนะ โอ๊ย ไปโลด ไปไสก็ไปโลด เพิ่นว่าให้กัน อันต่างคนต่างอันมีครอบครัวเนาะพี่น้องเนาะ บัดนี้นางก็ไปอยู่ต่างจังหวัดพู้น ทางเมืองอันอีสานตอนบนเนาะ อัน โอ้ย ทางอีสานตอนบน บัดนี้เฮาก็อยู่อีสานตอนล่าง บัดนี้นางปัจจุบันอายุ 40 ปีแล้ว อันนี้เฮามาเว้าให้ฟังนี่ย้อนว่า อยากให้พี่น้องผู้ใดมีฝาแฝดผู้หญิงผู้ชาย อันให้เฮ็ดคือจั่งยายแมวเฮ็ดเด้อ ฆ่าเขาค้ำเขาคูณ ฆ่าเขาเฒ่าเขาแก่ อันจับแต่งงานกันแหน่ พ่อบ้านลักหนีบวชแหน่ อิหยังประมาณนี้ล่ะเนาะ เอาส่ำนี้ก่อนเนาะพี่น้องเนาะ เดี๋ยวมื้อหน้ายายแมวสิเว้าให้ฟัง คันอยากฮู้รายละเอียดว่ายายแมวเฮ็ดจั่งใดแหน่ หรือว่าอยากฮู้ว่า อันพ่อบ้านยายแมวเฮ็ดจั่งใด จั่งได้ลูกฝาแฝดผู้หญิงกับผู้ชายสมัยแต่ก่อน เราได้คลอดบ่ หรือได้ ก่อนจ้า สวัสดีจ้า พี่น้องจ้า